500m 앞 목적지가 있습니다. You look at me like I'm crazy when I shut my feelings out. 영월 캠프에 왔는데 안타깝게도 비가 내리고 있네요. 원래 저희가 2박 3일 캠핑하려고 텐트를 2개 가져왔는데 원래는 오늘은 돔 텐트를 치는 거거든요. 근데 갑자기 비가 와서 또 그랑베르크를 치게 됐어요. They kinda tell me what I'm thinking. 저 횡성에 있을 때는 이렇게까지 많이 단풍이 없었거든요. 근데 여기 오니까 단풍이 꽤 물들고 있어요 이제. And the reason why we stay. We fly around like paper planes. They never know where we will fall. Nobody can see us. Still they wanna tear us apart. There's something different about the way we are. 여기 세면대도 되게 예쁘네. 여기는 샤워실이고 샤워 부스가 3개가 되어 있습니다. 여기는 개수대. There's so many emotions, sharing stories that we never had. The end is real. I think we're sorry. 여기 와서 이제 옷을 갈아입었습니다. 지금은 여기 캠핑장 한번 돌아보고 있어요. 뱀 나올까봐 별로 가고 싶진 않지만 어떻게 생겼는지 궁금하니까. 아직 물이 많이 없네요 지금은. 여긴 이렇게 데크 사이트들이 위에 올라가 있네. 여기는 숲속 데크존이고요. 이렇게 데크가 쭉 있어요. 여기도 있어. 이건 진짜 숲속이다. There's something different about the way we are. 저희가 요 관리동이랑 개수대 바로 앞에 자리를 잡았는데 사람들이 많이 왔다 갔다 하지 않을까 했는데 가까운 데 있으니까 세상 편하네. 원래는 숲속 데크 같은 데 하고 싶었는데 저희가 오늘 급으로 결정해서 오는 바람에 없었어요. 여기는 숲속 캠핑장이네. 그런 컨셉이네. 근데 나 비 오는 거 예상 못했는데 비 오니까 은근히 괜찮다. 진짜 비가 많이 안 와서 괜찮네. 오늘은 스노우피크 그랑베르크 피칭했고요. 이쪽에 들어오면은 이렇게 이쪽에서 오늘 밥 먹고 할 겁니다. 맛있겠다. 두껍게 썰어서 더 맛있을 것 같아. 곱창이랑 삼겹살 먹을 거고요. 명이나물이랑 요 파김치. 아이는 요 삼겹살이랑 소세지 먹을 거예요. 곱창 2개 집어 먹어야지.
나무. 오늘 최저 온도는 이따 새벽에 15도네. 비가 와도. 필요 없다. 이 캠핑장도 진짜 훌륭한데 나는 어제 갔던 그 온세미로 거기가 진짜 나 딱 맞는 것 같아. 이 캠핑장은 진짜 딱 숲속에 있는 거를 즐기는 사람이 좋아할 것 같아. 여기도 좋지. 여기도 되게 진짜 잘 해놨다. 근데 조경이나 전체적인 그런 산을 좋아하시는 분들은 온세미로를 좋아할 것 같고, 뭐 여기가 좀 분위기가 조용한 것 같아. 키즈존이 딱 나뉘어져 있으니까 좀 그렇지. 캠핑 딱 즐기고 싶다 오롯이 그러신 분들이 오면 딱 좋은 막 캠핑장 같아. 디저트. 지안이 뭐하죠? 커피 한 개 너무 좋아? 짠. 포카입니다. 포카. 포토카드. 엄마가 지안아, 좋아. 엄마 사진이잖아 이거. 장원영은 장원영이야 엄마야 이거. 이렇게 봐. 엄마 뚱뚱해서 아니야. 이게 장훈용이야. 그러니까 엄마 사진이잖아. 그거 엄마 사진이야. 이만큼 빼. Let us gather round, for it's Christmas time. A merry sound and the stars alight. Let us all rejoice when it's Christmas time and our hope again. 생일 축하합니다. 아, 생각보다 날씨가 너무 좋은데요. 난 영월에 오면 되게 추울 줄 알았는데 전혀 안 춥고 진짜 그냥 선선하다? 쌀쌀하지도 않은 것 같아. 밤새 비가 엄청 많이 오더라고요.
우선 어떻게 말리고 가야 될지 좀 생각을 해볼게요. I watch you as you drive. Do you know I'm looking? And I can't help but smile. Do you know how much I love you? You put my favorite song on. I put my feet up, and we just sing along. And I can't help but feeling, just loving this moment. Can we stay here forever? I'm loving this moment. Can we stay here together? If I could stop the time, don't you know that I would? 'Cause I'm just loving this moment. Can we stay here forever? Forever. 떠들긴 지연이야. 너무 많잖아. 세 글자여야지. 자, 빨리 먹어. 이거 설거지하고 이제 집에 가야 돼. 알겠어. 좋았어. 지안이가 도와줘서 많은 힘이 됐어. 고마워. 또 비가 와가지고 일단 텐트 안에서 정리를 하고 있고요. 이제 정리 거의 다 했어요. 고마워. 2박 3일을 영월이랑 항상에서 보냈는데 역시 강원도는 강원도. 단풍도 빨리 물들 것 같고 강원도 여행 계획 있으시면은 빨리 오시면 좋을 것 같아요. 요거만 하면 네, 이너 텐트 정리는 끝이 났습니다. 행성이랑 영월에서 캠핑 잘 하고 가요. 가는 날 비가 와서 좀 치우기 번거롭지만 그래도 빨리 돌아가도록 하겠습니다. 그럼 다음 영상에서 만나요. I see you.